บายดีพี่น้อง สบายดี สบายดีตอนค่ำๆ เด้อพี่น้อง มื้อนี้ สบายดี มาพบมาพ้อช่องบ่าวเอื้อคือเก่า มื้อนี้จะเฮ็ดอิหยังวะ ปลาร้า ปลาร้าหรือว่าปลาแดกบ้านเฮา ปลาแดกกะปูเนาะ ปลาแดกกะปู พี่น้องเคยเฮ็ดบ่ เออ แต่ว่าอันส่วนหนึ่งน่ะเฮ็ดแล้ว แต่ส่วนหนึ่งน่ะกำลังเฮ็ด กำลังอันนี้ อันคั่วก่อนเนาะ เออ อัน เพราะว่า ปกติน่ะจะนึ่งเอา แต่อันนี้มันน้อย น้อยก็เลยคั่วเอา เพราะว่าไป อ๋อ ไปจอบหว่างค่ำนี่ละ ไปจอบหว่างค่ำนี่พี่น้อง ได้กะปูประมาณครึ่งของเนี่ย เพิ่นก็เลยเอาลงมา แล้วก็เลยคั่ว คาแต่ตัดหญ้ามื้อนี้ก็เลยบ่ได้ลงมา ตัดหญ้าเบิดมื้อพี่น้อง มื้อนี้บ่ได้ไปไส ตัดหญ้าจนแอวสิลากสิเล็ง คั่วแล้ว แล้วเฮ็ดอะไรบัดนี้ หลังจากที่เฮาคั่วแล้ว แกะกระดองมันออก หลังจากที่คั่วแล้ว แกะกระดองออก ใส่เกลือเลยแม่นบ่ ถ้าตัวแม่นะ เฮาจะบ่เอาออก ถ้าตัวผู้นะจะเอาออก ตัวเมียเก็บไว้ ตัวผู้เอาออก นี่จะเอาออกแบบนี้ แล้วก็อันนี้มันได้ห้าถ้วยเนาะ ผู้รวมทั้งตัวนั้นนะ วันนี้มันได้สี่แล้ว ตัวนั้นนะ กะปูห้าถ้วย กับเกลือหนึ่ง เกลือสองถ้วย อ๋อ กะปูห้า เกลือสอง แล้วก็สิมี อันนี้เขาสิเอิ้นฮำเนาะ ขั่วฮำใส่ ประมาณ มีฮะ ถ้วยครึ่ง มีฮำ ฮำ ฮำแต่ขั่วให้มันหอมๆ เหรอ โอเคพี่น้อง เดี๋ยวเข้ามาติดตามชมเบิ่งพี่น้อง อันนี้ กำลังจะเฮ็ด กำลังจะทำ มีการน็อกน้ำแข็งด้วยเหรอเจ๊ น็อกก็อาศัยความไวได้นะ อาศัยความเร็ว ความไวเธอว่า ปกติมันจะต้องแบบว่า คือเข้าใจปะ คือปลามันเย็น ปลามัน แต่ว่าอันนี้เฮาอาศัยความไว ฟ้าวอยากนอน นั่นน่ะบ่ เออ อันนี้ขั่วฮำ ขั่วฮำ ฮำที่เฮาพองแล้วนะ เฮามาขั่ว แต่ว่าขั่วไฟอ่อนๆ อันนี้มันบ่อ่อนเลย มันแข็งนะ ไฟมันหลาย ไฟแฮงบ่ เออ ปกติก็ต้องขั่วใจเย็นๆ ต้องขั่วเหรอ ขั่วมันจึงหอม หอมคือข้าวขั่วเลย อ๋อ ถ้าสูตรดั้งเดิมมันแล้วแต่นะ ส่วนดั้งเดิมก็ คือบ่ต้อง บ่ต้องขั่ว ตักใส่เลยเนาะ ตักใส่เลย อ๋อ นี่สูตร นี่เฮาอยากให้มันหอม สูตรนี้อยากให้หอมเพิ่นว่า ขั่วฮำ เนาะ บ้านเฮามันมีฮำอยู่ ก็เลยเอาฮำ อ๋อ เอาฮำที่อันสีออกมาเลย อยู่กรุงเทพฯมันจะหายาก มันก็สิหอมๆ เนาะ หอมแล้ว หอมที่เฮาขั่วเขา อ่ะ รอให้เพิ่นขั่วแล้วก่อนพี่น้อง ขั่วแล้วก็มีน็อกอยู่เด้ ฟ้าว น็อกอันนี้เหรอ เออ พุ่นแล้ว ฟ้าว ฟ้าว ปกติก็ต้องปลามันเย็น น็อก มันน็อกมันแข็งมันเย็น อ๋อ โอเค สา ถ้าเพิ่นขั่วแล้วกัน หลังจากที่ขั่วเสร็จพี่น้อง ขั่วเสร็จ ลุย เพราะว่าเฮาพองแล้วแหละเนาะ เฮาก็จะเทลงเลย ปกตินะ ปกตินั่นแหละ นี่ เอาสลาว สลาว ใส่เกลือ ใส่ฮำ มันบ่หลายบ่ บ่ บ่หลายก็เอาน้ำมาใส่อีก เฮาสิบ่ใส่ดอกน้ำ แต่อันนี้มันเป็นกะปู มันบ่แม่นปลาเนาะ คือใส่น้ำลงไปหนึ่งถ้วย เหรอ เอา แล้วคือบ่ใส่น้ำเลยบ่ เอาแบบแข็งๆ เลยเหรอ ถ้าปลานะ เขาสิบ่ใส่น้ำ เพราะว่าว่าแล้วปลามันสิเน่า แล้วมันสิน้ำมันสิออกมา เออเหรอ อันนี้กะปูเฮาต้องใส่ เพราะว่ามันบ่เน่าแล้ว เฮานึ่งแล้วแหละ อ๋อ มันจะใส่น้ำเอาโลด มันก็เริ่มหอมแล้ว มันเป็นตากินแล้วเด้อ แดงจอมคอมอยู่บ่ เออ ทั้งนั้นมันก็ข้าวขั่วเนาะ เออ คล้ายๆ ว่า อ่ะ ต้องเพิ่มน้ำอีกจักหน่อยบ่เจ๊ เพิ่มน้ำอีกถ้วยหนึ่งก็ได้ แข็งโพด จะมาไป อ่ะ เพิ่มน้ำ จวกลงไป เออ พอดีบาดนี้ คักเลย อื้อหือ พอดีบาดนี้ จืดจะ นี่บ่แล้ว เอาจังมาล้างเอานี่ เอาอันนี้ลงอีกก็ได้ บ่ เพราะว่าน้ำมันต้องใส่หั้นนะ บ่ใส่มันสิแข็งเงาๆ อยู่เด้ เพราะว่ามันบ่มีน้ำแล้ว เพราะว่าน้ำเฮาก็เททิ้งหมดเลยเด้ อ๋อ เฮานึ่งแล้วมันก็หยดลงเบิดเลยเนาะ เฮาบ่ได้เฮ็ดดิบเด้ เฮานึ่งแล้วจั่งมาเฮ็ด แต่คั่วอันนั้นจะโอเคกว่านะ เพราะว่าน้ำนัวยังอยู่นะ น้ำนัวน่ะบ่เอา เพราะว่าน้ำตัวนั้นมันสิเน่า เหรอ เออ เฮาต้องเอาแห้งๆ แบบนี้ ต้องเอาน้ำ อ๋อ ต้องเอาน้ำอนามัยเฮา น้ำที่เฮากิน น้ำดื่ม เหรอ มาใส่ เรียบร้อยแล้ว ผู้ใดเคยกินพี่น้อง ปลาร้ากะ ปลาร้ากะปู เจ๊คำ แต่ก็ เป็น ทานที่ขึ้นก็กินได้นะ เพราะว่า ปู อันนี้มันก็ ปูสุกแล้วเนาะ ปูก็สุกแล้ว เออ อันนี้มันก็สุกแล้ว แล้วก็เกลือเฮาก็ขั่วแล้ว อันห้ำเฮาก็ขั่วแล้ว เกลือก็ขั่วเหรอ ขั่วให้มันขาว อ๋อ เฮาก็มาใส่ปลาร้าตัวนี้ก็ได้ ปลาร้าดั้งเดิมเราเนี่ย ปลาร้าดั้งเดิม อันนี้ก็เฮ็ดเองเด้อค่ะ เฮ็ดเองเด้อ โอ้ย ปลาร้าดั้งเดิม หอมไหม ตักดูสิ หอมไหม อันนี้ปลาร้า โอ้ย ปลาร้าตอนใหญ่ ปลานิลอันนี้ โอ้ มีหอมบักนัด เอ้ย อันนี้เคล็ดลับของฉัน ก็มีกะปูอยู่นี่นะ กะปู เอาลง กะปูก็มีอยู่ด้วยล่ะ นี่แหละ เอาใส่มือนะ เอาลงจ้ะ อ้าว ตักลงไป จั่ว กินไปเลยนะ อันนี้ปลาร้าดั้งเดิม คือปลาร้าที่เป็นแล้วเนาะพี่น้อง ทิ้งไว้ประมาณปีหนึ่งเนาะ แม่นบ่ ปีหนึ่ง ปีหนึ่งปีปลายก็สามารถกินได้ โอ้ย ตั้งแต่ขึ้นโรงงาน โรงงานได้ 2 ปีแล้ว แต่ว่าอันนี้มาผสมกับปลาร้ากะปูเพิ่น โอ้ กะปูหลายเด้ สิเฮ็ดเอาไดเนาะ นอกจากเฮ็ดแนวนี้ไว้ ดองก็ดองแล้วล่ะ เออ มันสิบ่เค็มแฮงบ่เจ๊ ก็ เค็มพอดี มันก็คือ ปลาแดก คือกันกับปลาร้านั่นเนาะ แต่ว่าอันนี้ปลาร้ากะปูนะฮะ อย่าให้มันดีดใส่เฮาเด้ แต่ว่านิดๆหน่อยๆ บ่เป็นหยังดอก มันหอม แล้ว เอาคนมันขึ้นมา เออ โอ้ย ได้อันสองคืนนี่ แกงใส่หน่อไม้เนาะ สิเค็ม ๆ สิเค็มๆ นิดนึง แซ่บๆ เพิ่นว่า ถ้าสมมุติว่าเฮาบ่อยากใส่ปลาร้าเด้ซะ คือแบบ ก็ปะไว้ได้เลยเนาะ ปะไว้มันก็สิเน่า บ่ แบบบ่อยากใส่อันปลาร้าอันตัวเก่านี่นะ เออ ก็ปะไว้เลยเด้อ เอาน้ำใส่ เอาน้ำใส่อีกนิดนึงก็ปล่อยไว้เลยนะพี่น้องเบิ่ง อันนี้เป็นปลาร้าตอน ปลาร้าตอนที่ปลานิลขึ้นโรงงานนี่นะพี่น้อง เหลือ ก็เลยมาเฮ็ดปลาร้า ล้างลงไป เด้ ก็เป็นน้ำจืดจางคือเก่า เออ ได้แล้วหนึ่งถังอะ เราไม่มีปลา แล้วก็ทำกะปูกัน ในหนึ่งถัง โอ้ย แต่กะปูล้วนๆ น่ะ ถังหนึ่งแล้วค่ะ เหรอ เมื่อวานนี่ได้ถังหนึ่ง คนอื่นเขาได้ปลาอะไรนะ แต่เฮียเฮาได้แต่กะปูนะคะ ได้แต่กะปู เจ๊คำเพิ่นว่า ได้กะปูก็กินกะปูนี่แหละพี่น้องเอ้ย ได้กะปู เพราะว่า กินกะปู กะปูก็ทำปลาร้าได้คือกัน อ๋อ แต่ก็แซ่บคือกันอยู่ เริ่มกินได้ กินได้เลย อ๋อ โอเคเนาะพี่น้อง ประมาณนี้แหละ โอเคนะพี่น้อง นี่คือเจ๊คำเพิ่นยกขึ้นไปเมื่อกี้นี่ โอ้ย กล้องเขาก็นะ ว่ากดแล้วบ่ได้กด อันนี้เป็นปลาร้าที่เหลือแต่ขึ้นโรงงานเนาะพี่น้อง ปลาเพิ่นเหลือ 500 โล เพิ่นก็เลยเฮ็ดปลาร้าทั้งหมดเลยเนาะพี่น้อง ก็เลยแบ่งพี่แบ่งน้องกินนำ แล้วก็เหลือประมาณ 400 โลนี่แหละ เพิ่นก็เฮ็ดปลาร้าอีก 100 โล น่าจะแบ่งพี่แบ่งน้อง แล้วก็แบ่งหลายๆ คนที่มาซอยงานเนาะ อย่างเช่นแบบอำมาลาก็เคยมาซอย เจ๊พอลล่าก็เคยมาซอย เพิ่นก็ให้ไปคนละ 5 โลเนาะ แล้วก็เอาไปเฮ็ดส้มอีกนะ เอาไปเฮ็ดส้มอีก ไปเฮ็ดส้มก็หลายเลยนะ เหรอ เออ อำมาลาเอาไปเฮ็ดส้ม อำมาลาเอาไปเฮ็ดส้มปลาอีกพี่น้อง เอาไปเฮ็ดส้มแล้วเอามาให้กินใช่ไหม เออ แล้วนี่ก็ยังมีอีกนะ เนี่ย อันนี้คือปลาร้าทั้งหมดเลย หนึ่ง สอง สาม สี่ ห้าถังพี่น้อง อันนี้เป็นปลาร้า ปลาใหญ่นั่นเองเนาะพี่น้อง ประมาณนี้แหละพี่น้องเด้อ อันนั้นปลาร้าปูด้วยค่ะ โอเคนะ เบิดสุขุสุคน มื้อนี้ก็นำเสนอปลาร้ากะปูไว้ส่ำนี้ก่อนแล้วกันนะ เบิดสุขุสุคน คลิปนี้ก็ไปแล้ว สบายดีเด้อ มื้อนี้บ่าวเอื้อก็ทำงานตัดหญ้าเบิดมื้อเนาะพี่น้อง บ่ได้ไปไส ก็คลิปก็บ่ได้ถ่าย ก็ขอโทษขออภัยหลายๆ สำหรับคนที่รอคอยเนาะ แล้วก็ฝากเป็นกำลังใจให้บ่าวเอื้อเด้อพี่น้อง ฝากกดไลค์กดแชร์ แล้วก็เป็นกำลังใจให้บ่าวเอื้อเฮ็ดคลิปออกมาดีๆ เนาะพี่น้องเนาะ คลิปนี้ก็ไปแล้วเด้อ สบายดี ผิดพลาดประการใดก็ขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ บาย